హరే కృష్ణ అండి. శ్రీమన్నారాయణీయము దశమస్కంధ పరిచ్ఛేదము 37వ దశకము శ్రీకృష్ణావతార ప్రసంగము 1వ రాగం. సాంద్రానందతనోహరేణనుపురా దైవాసురే సంగరే త్వత్కృత అపి కర్మశేషవశతో ఏతేనాయాతా గతిం తేషాం భూతలజన్మనాం దితిభువాం భారేణ దూరార్దితా భూమి ప్రాప విరించిమాశ్రితపదం దేవైః పురైవాగతైః. కృష్ణ హా హా దుర్జన భూరి భారమతితాం పాథో నిధౌ పాతుకాం ఏతాం పాలయ హంత మే వివశతాం సంపృచ్ఛ దేవానిమాన్ ఇత్యాది ప్రచుర ప్రలాప వివశాం ఆలోక్ష్య ధాతా మహీం దేవానాం వదనాని వీక్ష పరితో దద్యౌ భవంతం హరే. కృష్ణ ఊచే చాంబుజభూరమూనయిసురాః సత్యం ధరిత్యా వచః నన్వస్య భవతాం చ రక్షణ విధౌ దక్షో హి లక్ష్మీపతిః సర్వే శర్వపురస్సరా వయమితో గత్వా పయోవారిధిం నత్వా తం స్తుమహే జవాదితి యయుః సాకం తవాకేతనం. కృష్ణ తే ముగ్ధా నిలశాలి దుగ్ధ జలదేహే తీరం గతాం సంగతాః యావత్ పత్పద చింతనైకమనసన్ తావత్ సపాథో జభూః త్వద్వాచం హృదయే నిశమ్య శకలా ఆనందయన్నోచివాన్ ఆఖ్యాతః పరమాత్మనా స్వయమహం వాక్ష్యం తదా కన్యతాం. కృష్ణ జానే దీనదశామహం దివిశదాం భూమేచ్ఛ భీమైర్నృపైః తత్క్షేపాయ భవామి యాదవకులే సోహం సమగ్రాత్మనా దేవా వృష్ణికులే భవంతు కలయా దేవాంగనాఛావనౌ మత్సేవార్థమితి త్వదీయవచనం పాథో చ భూరుచివాన్. కృష్ణ శ్రుత్వా కర్ణరసాయనం తవ వచః సర్వేషు నిర్వాపితా స్వాంతేష్వీశ గతేషు తావక కృపా పీయూష తృప్తాత్మసు విఖ్యాతే మధురాపురేఖిల భవత్ సాన్నిధ్య పుణ్యోత్తరే ధన్యాం దేవకనందనాముదవహత్ రాజా శశూరాత్మజః. కృష్ణ ఉద్వాహావసితౌ తదీయ సహజః కంసోథ సమ్మానయన్ ఏతౌ సూతతయా గతః పతిరథే వ్యోమోత్థయా త్వద్గిరా అస్యాస్త్వామితి దుష్టమష్టమసుతో హంతేతి హంతేరితః సంత్రాసాత్ సతు హంతుమంతకగతాం తన్వీం కృపాణీమదత్. కృష్ణ గృహ్ణానచ్చికురేషు తాం కలమితిః శౌరేచిరం సాంత్వనైః నో ముంచన్ పునరాత్మజార్పణగిరా ప్రీతోథయాతో గృహాన్ ఆద్యం త్వత్సహజం తథార్పితమపి స్నేహేన నాహన్నసౌ దుష్టానామపి దేవపుష్టకరుణా దుష్టా హి ధీరే కదా. కృష్ణ తావత్వన్మనసైవ నారదమునిః प्रोचे स भोजेश्वरम्। यूयं नन्वसुरासुराच्छयदवो जानासि किं न प्रभो। मायावी स हरिर्भवद्वदकृते भावी सुरप्रार्थनात् इत्याकर्ण्ययधूनधूधुनदसौ सौरेच्छसूनो नहन्। कृष्ण। प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित्सुखैकात्मकः। देवाख्या जठरं विवेशित विभो संस्तूयमानः सुरैः सत्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे। కృష్ణ. శ్రీ కృష్ణావతార ప్రసంగం అనే 37వ దశకం సమాప్తం. హరే కృష్ణ.